소장 작성, 대행, 변호사도 가능합니다. 근데 대부분 하지 않습니다. 왜냐면 소장 작성이라는 게 거의 변호사도 소장으로 먹고 사는 거야. 출석하는 거 그거 가지고는 별로죠. 소장을 써주는데, 그리고 답변서, 준비서면, 보충서면, 뭐 이런 서면들을 써주면서 변론을 하거든. 판사가 변호사 얼굴 보자고, 아이고 얼굴 봐야 되겠네, 이렇게 소송을 진행 안 해요. 전부 다 서면 보고 하지. 소장 작성에 있어가지고 그냥 대행, 단일성 방향, 지급 명령 신청, 상대방 이의가 없을 것 같은 거, 그런 거는 법무사 가서 해도 됩니다. 근데 서로 다툼이 있을 것 같고 왔다 갔다 할 것 같고 하면은 선임하는 게 좋습니다. 법무사는 선임이 안 되잖아.